ও ভাইরে, ভাইরে ভাই। মাইলে নেউরি আমার ইজ্জত কা ফেলুডার করিলাইছে রে ভাই। ভাইরে, ভাইরে, ভাইরে ভাই, আমার ইজ্জত কা ফেলুডার করিলাইছে মাইলে নেউরিয়ে। ও ভাইরে, ভাইরে, কিতা কইতাম হুনো এক কাহিনী। মাইলে নেউরি এমন জিনা জিনিছে রে ভাই, যাইতো চা বাগানো তাইরে লইয়া যাইতাম টিকটক করাত। এমন জিনা আর কি উবা জিনা জিনি গেছে, তাইরে চা বাগানো লইয়া যাইতাম। এখন আমি রে ভাই চা বাগান কই পাইতাম? ই দেশো কিতা চা বাগান আছে নি রে ভাই, আমি কই পাইতাম? এখন এমন জিনা জিনিছে, এখন আমি যুদি তাইর লাগি এখন যুদি বাগান বানাই, ধরো এখন যুদি চেরা লাগাই রে ভাই, তে চেরা লাগাইয়া চেরা অইয়া গাছ অইয়া ইগু বড় অইয়া পাতা দিয়া বাগান অইতে অইতে তো বহু কয়েক বছরর দরকার নায় নি? না রে ভাই, এখন তাইর আর্জেন্ট এখন লাগবো রে ভাই, তাইরে লইয়া যাওয়া লাগবো টিকটক করতো, তাই এখন বাগানো লইয়া যাওয়া লাগবো। এখন রে ভাই আমি বাগান কই পাইতাম রে ভাই, এমন মুসিবতো পড়ছি রে ভাই, মাইলে নেউরি। এখন তাইর যন্ত্রণা সহ্য করতে না পারিয়া লইয়া বারই গেলাম। বারইয়া যাইতে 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 গহীন জঙ্গলর ভিতরেদি যাইতে যাইতে রে ভাই গিয়া পাইলাম নানি চা বাগান এখান। কি পাইমু রে ভাই, ফালানি টুফকানি আর নাচা চা বাগান দেখিয়া রে ভাই একবারে উবে তল করিলার। কি জাত খোদার খুশি তাই বটর গাইল বুঝরায় তো, কি জাত গুরুম গুরুম ডাকের রে ভাই, একে ফালর লগে ও ফালানি ফালার আর খালি সময়কে সময়, সময়কে সময় খালি বনেদি আমায়। মাইলে নেউরির ঘরো মাইলে নেউরিরে আমি কইছিলাম গো, "ও মাইলে নেউরি, বেশি বনেদি যাইস না, ওতাত সাপো জিও কর, ফালাইলা নাচিলা তোর, যা বেলেঙ্গি মারার মারি দে, যা গুনানির গুনাইলা, ওতা সাপো, বেশি বনো যাইস না।" কইয়া উইয়া আর আমিও নয় এক সাপো উবাইয়া রে ভাই, আর আমি আমার মনে মনে খালি খাইতাম কিলা, বাঁচতাম কিলা, ও চিন্তা করিয়ার। আর মাইলে নেউরি হেমনে করি মুড়া মারি সেলফি মারে, এমনে করি মুড়া মারি সেলফি মারে, বনর ভিতরে, জুফর ভিতরে হামাইয়া সেলফি মারে, টিকটক করে, এই করে, সেই করে, করি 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 রে ভাই গিয়া হামাই গেছে বনর জুফর ভিতরে। এমন জুফো হামাইছে, ইতা জুফো মনে কর বনর হকল জাতর জীবজন্তুও ডরাইয়া হামাইতো নায়। অনো গিয়ানু মাইলে নেউরিয়ে রে ভাই কাম বাড়াইলিছে। এমন কাম বাড়াইছে রে ভাই, কাম কিতা বাড়াইছে জানো নি? গিয়াউ ইনো বিঙ্গুলর চাকো লাড়া মারিছে রে ভাই। এখন বুঝো, বুঝ পাও কত বড় মাইলে নেউরিয়ে করছে কিতা রে ভাই, যেই খালি লাড়া মারছে, সারা বিঙ্গুলর চাকা তাইর শরীলো রে ভাই রে ভাই রে ভাই। কিতা বিঙ্গুল, বিঙ্গুল চিনো নি? বিঙ্গুল জিনিসর মতো জিনিস রে ভাই। আর পড়িয়াউ সারা জাফে যেমনে চুব শুরু করছইন, আর মাইলে নেউরিয়ে এক চিক দিছে রে ভাই, গজবি চিক, আসমানে জমিনে ফাটাই ফালাই দিছে। সাবুত্তর ফনি খাইয়া উঠিছইন। তাই কি বুঝরায় তো কি জাত মাইলে নেউরি তাই। চিকর লগে নানি বন জঙ্গলো যা পশু পাখি জীব জানোয়ার আছলা, সাপ বিচ্ছু ধরিয়া পাখি ধরিয়া বনর জঙ্গলর ভিতরে যত ধরনর এক কথা জীব জানোয়ার আছলা নানি সারা রে ভাই বারইয়া বন থাকি বারইয়া গেছইন গি বস্তিত রে ভাই সব। বস্তির মানুষে ইগুইন দেখিয়া অবাক, কইন যে কিতা বিষয়, বনো এমন কি অসুবিধা ঘটিল, আগুইন ধরি গেছে নি না কিতা, সারা জীবজন্তু আইলা গাঁওত কিতা দেখতে অইবো। সারা গাঁওর মানুষ জীবজন্তু ইগুইন্তরে বস্তি বসতি বাড়িঘর দিয়া ফালাইয়া সারা গাঁওর মানুষ আইছইন বনো, আইয়া তো তুকানি শুরু করছইন, কিতা এমন অঘটন ঘটিল বনো। আইয়া উনু মাইলে 6 মাইল দূরই থাকি তো হুনা যার মাইলে নেউরির গুন্ডা নানি আইছইন মানুষ, আইয়াউ ফাইলিছইন, ফাইয়া উনু আমারে কইন, কিতা বিষয় এখন? আচ্ছা কও চাই, আর আমার ইজ্জত রইল কই? আমার ইজ্জত কা একবারে ফেলুডার করিলাইছে রে ভাই। এখন মাইনষে অন থাকি টানি টুনি যেমনে অউক তাইরে বার করিয়া আনলা, আনিয়া তো দেখইন নানি একটা পশমর গুড়ি বাদ নাই রে ভাই, বলায় এমন চিবানি চিবাইছইন নানি সোনার জাদুরে। আর ইতা কিতা, ও ছোট ছোট যে মৌমাছির লাখান এক জাত বলা মৌমাছি, ওতার কামড় খাইয়া জারা যায় না, আর সোনার চানরে বিঙ্গুলে মারিছে। এক বিঙ্গুলে যুদি তুমারে একদিন কামড় মারে নানি, 3 দিন তুমি তাপর জ্বালায়, একটায় যুদি এক কামড় মারে, 3 দিন তুমি তাপে বাঁচতায় না, ইতা কালা তাপ উঠি যিবো। ও মাইলে নেউরিরে সারা চাকে কামড়াইলিছইন রে ভাই, এমন কামড়ানি দিছইন। আর আমি দূরই থাকি খালি উবাইয়া, "ও অইছে, কাম অইছে, এই," কইয়া আতো তালি দিয়ার নানি। ইতা সব এমনে না, ভিতরে ভিতরে তালি দিয়ার, মনর ভিতরে রে ভাই। এমনে তালি দিলে আর তাইর নজরো পড়লে আমি রগ বাচিলিবো আমার। ইতা মনে মনে আর কি তালি দিয়ার আর কইয়ার, "ও অইছে, কইছিলাম নি যাইও না বনেদি, অনো সাপ জাগাত ইয়ো করো, হুনছো না, গেছো, এখন বুঝরায়নি, এখন কান্দো কেনে, কেমন লাগের এখন?" ওলা মনে মনে আমি দিয়া কিতা করমু? আর তো আমার ইজ্জতকা ফেলুডার একবারে ফেনা ফেনা। সারা গাঁওর মানষে আমার মুখো সাবুত কাঁচা খাইতা না পাকনা খাইতা, চিবাইয়া খাইতা না কিতা করতা। আমারে উঠিয়া কইরা বেটা, যা গিয়া দেখ গাঁওর অবস্থা, সারা বন জঙ্গলর যা জীবজন্তু আছলা সারা গেছইন গি বস্তিত, গাঁওত গিয়া মানষর বাসা বাড়িত গিয়া রইরা। আর সারা বাসা বাড়ির মানুষ আইছইন এখন বারইয়া বনো। অউ কাম ঘটাইছে রে ভাই মাইলে নেউরি, আমার আর ইজ্জত রইছে? আমার ইজ্জতকা ফেলুডার করিলাইছে।